안녕하세요 21살 박성화 입니다. 제 이름 뜻은 별성의 될화로 별이 되어라 라는 멋진 이름입니다. 나이는 21살 4월 3일 양자리입니다. 키는 178 입니다. 어린강 5형이구요. 최근에 아이유 선배님의 무릎이라는 곡 많이 들었어요. 무릎을 베고 누우면 나주 어릴적 그랬던 것처럼 머리칼을 넘겨줘요. 좋아하는 과자는 동감자칩 할라피뇨 맛입니다. 동감자칩 할라피뇨 맛 잘 먹겠습니다. 아직 많이 부족하고 많이 어색하고 많이 서툴지만 그래도 항상 성실하고 착하고 열심히 하는 그런 저희 팀이 되겠습니다. 이쁘게 봐주세요. 안녕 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 안녕